지금 오면 볼트가 풀려 있는 경우가 있어서 지금 체결을 조율한 거고요. 힘 받는 거는 이거 4개예요. 그다음에 여기 제조. 근데 대부분 썬루프가 이 와이드 쪽으로는 거의 꽉 차. 그래서 580에 맞춰야 돼. 580을 맞추는 이거를 여기다 붙일 거 아니야, 차에다가. 이 간격하고 이 간격하고 이게 580. 지금 딱 580 오고 나오잖아요. 살짝 여기 580까지는 맞춰줘야 돼. 와이드로. 그리고 여기는 넓잖아, 이게 공간이 많잖아. 그러니까 어느 정도 요 볼트 있는데 바깥선으로 해갖고 하면 되는데, 지금 이 차는 이게 작어. 이 볼트로요? 그러니까 그렇지, 이 볼트로 하면 되는데, 지금 보면은 우리가 썬루프 자리잖아. 이 홈 안에서 해결을 해야 되거든. 이 홈 안에서. 그래야 저기 이제 대부분 방금 얘기한 센치가 이 안에다가 붙이면 다 맞아. 여기가 68, 여기 58, 64가 그럴 거야. 근데 이게 다 맞는데 프리마만 이게 짧아. 액션트하고 그 파비스만 따잖아. 그러니까 액션트, 파비스, 그 다음에 볼보 280, 그 다음에 프리마, 이거 4가지를 따거든. 근데 4가지 중에 얘만 여기가 짧아요. 여기가. 그래서 이게 걸려. 최대한 붙여갖고 맞춰야 돼. 얘만, 프리마만. 그리고 대부분 따면은 얘가 그냥 쏙 들어가. 얘하고 그냥 이렇게 얹을 수 있게끔 쏙 들어가는데, 얘는 지금 따는 사이즈가 좀 작게 따져. 그래서 얘 구멍을 따로 뚫어야 돼. 무슨 얘기인지 알아? 이게 간격이 작아지니까 이렇게 먹어 들어갈 거라고. 저기 홈 바깥으로 이걸 붙이게 되면 그 방수가 문제가 생기니까 방수 문제를 안 생기게 하기 위해서 밑으로 가는 거야. 볼트하고 볼트 간격 재봐봐. 58? 58이면 지금 저 스펀지 2개가 한 3cm 정도 되거든? 3cm를 끼면 여기야. 여기서 58이면 여기를 요만큼밖에 안 남아. 그러니까 여기 센터를 잡아갖고 양쪽으로 조금씩 먹어 들어가게. 안쪽에서는 스펀지 그냥 위에서 겉에만 실리고 처리 잘 안 되니까 프리마만 그래. 다른 건 다 넓어. 아이들 프리마만 그래. 여유가 있어. 이 가구. 근데 세로 쪽은 98 안에 딱 들어와야 돼. 얘만 그런 거니까 얘만 커팅을 할 때 얘만 자르고 얘는 얘만 자르고 구멍을 여기다 2개를 뚫어야 돼. 그래야 제가 딱 들어가. 근데 차종 아까 그 액션한테 뜯어놓은 거 봤지? 걔도 보면은 저거 밑에 뚜껑 보면은 거의 그 얘랑 비슷해. 튀어나온 부분만 잘라. 그러면 쏙 들어가. 아까 볼보 280도 밑에 있잖아. 그거 보면은 똑같아. 다 튀어나오는 부분이? 거의 그래.
몇 밀리로 뚫어요? 이게 몇 밀이에요? 미리톤 상관없고 이거 확장할 거예요. 저거보다 구멍 크게 뚫어야 돼. 네. 이거는 길이를 조금 살짝 길게 잘라. 이음새를 여기다 하는 이유는 일로 누르기를 갖고 있잖아. 여기 같은 경우는 물이 고여 있잖아. 그러니까 이거 옆으로 해줘요. 옆으로 물이 흘러내리니까. 그냥 밑에다 하고 그 위에 스펀지를 덮어버려. 여기는 상관이 없는데 여기 바닥 있지. 바닥이 완전히 미착되게 해야 돼. 앞쪽을 특히 잘 쏴야 돼. 비가 오면은 거길로 다 들이쳐. 거칠하지 말고 한 명이 다
옆으로 삐져나온 게 있어. 그런 것 때문에 물이 새거든? 아, 옆으로 삐져나와 구멍이 생겨서. 그치. 이 피스 구멍이 옆으로 삐져, 이게 보면은 삐져나온 게 있어. 거기만 실리콘을 싸주면 되는 거야. 여기 싸주고, 앞에 싸주고, 물은 항상 일로 빠져. 양쪽. 네. 일로 빠지니까, 여기 싸주고, 여기 싸주고, 여기 싸주고. 이거는 거의 없어. 그 다음에 이거 펜, 깨져오는 거. 지네들이 높은 데 가면 깨져오는 거. 이것도 펜도 그냥 이거 두 개만 풀면 돼. 여기 구멍 막아버려? 거기다 한번 싸주고, 앞에도 싸주고, 잠깐만. 앞에는 나중에 체결, 밑에서 체결해서 완전히 땡긴 다음에, 그 다음에 한번 싸주고. 그리고 이 뚜껑은 맨 마지막에 놔둬. 그리고 이거 잘라서 연결하는 것보다, 저기 터미널 눌러서 거기다 바로 굴리는 게 나아요. 시간적으로 같이 있어. 이게 웬만하면 선이 충분할 거야. 네. 여기까지 올라올 거라고, 선이. 배터리가 아무리 멀지 않으면. 그러면 이 대가리 잘라갖고, 대가리만 터미널 눌러서 거기다 하고, 체결해주고 끝나잖아. 배터리는 맨 마지막 작업하는 거야. 이렇게 채울 거거든. 이대로 채우면 이게 삐져나온단 말이야. 네. 그러니까 지금 요 프레임에도 될 거잖아. 네. 여기 프레임에 여기 끝에서 여기 튀어나온 끝에까지 그대로 채워. 여기 프레임 여기서부터 여기까지 지금 되는 여기까지. 내가 볼 때는 한 50cm 정도 자르면 될 것 같거든. 그 안으로 넣을 수 있으면 되는데 이게 튀어나왔잖아요, 얘가. 네. 그래서 안 들어갈 거라고. 네. 그냥 거기 맞춰갖고 네. 자르면 돼. 움직일 수 있게 여기 있네. 그리고 저거 채울 때도 아샤이 이거 있어야지 채워줘. 됐어? 채워봐 이거. 공격 맞춰. 평화샤를 하다가 네. 채워줘. 딱 맞네. 이게 구멍이 안 맞잖아. 네. 이 구멍을 그 아까 스텝 드릴 있지. 네. 그걸로 확관을 구멍을 조금 넓혀. 그러면 더 잘 들어가겠지. 플라스틱을 더 넓히라고. 조금만 넓혀. 그 다음에 그러면 저 볼트가 잘안 들어가지면 제대로 안 될 거란 말이야. 그러면 와샤를 넣고 체결을 하라. 구멍을 넓힌 대신. 이 구멍이 맞는 와샤를 사면 되는데. 됐어 여기서. 계산하면 마지막. 너무 세게 조이지 말고. 네.
떴는데. 상관없어요. 없어요? 이것까지 이거 완전 와꾸가 딱 안 맞는 거야. 밀착시켜줄 수가 없어요. 아까 이 간격을 잘못 맞추면 이게 이만큼 먹어. 그러면 이걸 잘라야 되는 상황이 생겨. 그래서 형이 아까 위에서 맞출 때 네. 이 홈 그 높이 틀린 데 있지. 네. 거기다 대고 이거를 맞춘 거야. 딱 이만큼 남는 거야. 신다고 소리 난다 그래. 선을 저렇게 잡아주는 나중에 이렇게 대놓으면 네. 짖는 소리가 안 돼. 그래서 웬만하면 다 잡아주는 거야. 보통 이 통신을 24스퀘어 뭐 이런 걸 써요.
M 버튼 꾹 누르고 있으면은 땡땡 뜨죠. 그러면은 이제 아까 24V라니까. 그리고 지금 20V에 지금 세팅을 해놨는데 실질적으로 배터리는 23V를 가리켜요. 얘가 이제 3V 더 낮아요. 아, 여기 표시된 거보다? 예. 그래서 20V 내 배터리가 20V가 돼서 저전압이 뜬 게 아니고 실질적인 배터리는 23V가 돼서 네. 저전압이 이제 뜨는 거고요. 그거는 이제 배선 길이 때문에 3V가 이제 더 낮게 끄기가 되더라고요. 네, 그래가지고 이제 대충 20V 이렇게 맞춰 놓으시면은 쓰시면 되고. 그렇죠. 23V면 충분히 뭐 시동 거는 데는 네. 문제 없으니까.